আমরা আপনাদের জন্য কিন্তু এই মুহূর্তে টুকের বাজার থেকে একটি ভিডিও উপস্থাপন করছি। সরাসরি লাইভে আছি। টুকের বাজারের অবস্থা কি? আমার অনেক ভাই বোনেরা বলেছেন যে টুকের বাজার দেখাই না কেন। টুকের বাজার আমরা কয়েকদিন আগে দেখিয়েছিলাম, আজ আবার দেখাচ্ছি। তা আশা করছি আপনারা সাথে থাকবেন। আমরা আপনাদেরকে টুকের বাজারের কিছু দৃশ্য আমরা উপস্থাপন করব। প্রথমে প্রথম গলিতে একটি কাপড়ের দোকান রয়েছে, যেটা দীর্ঘ পুরানা কাপড়ের দোকান। আমরা এখানে আসলেই কিন্তু এই দোকানটি দেখি। আমরা প্রথমে জানবো এই দোকানের বয়স কতদিন এবং এবারে ঈদের ব্যবসা কেমন চলতেছে, সব বিষয়ে। তবে টুকের বাজারকে ঘিরে অস্থায়ী আরও প্রচুর দোকান রয়েছে, জমেছে টুকের বাজার। তবে কিভাবে জমেছে সেটা আমরা জানার চেষ্টা করব যারা এখানে ব্যবসায়ী আছেন। হৃদয়, ধন্যবাদ কমেন্ট করার জন্য। তো যাই হোক, প্রথমে আমরা এখানে একজন কাস্টমার বোধ হয়। ভাই, আপনার কাস্টমার নি? জি। আচ্ছা, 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 কেমন চলের আপনার? ঈদর বাজার করিলিছইন নি? যে বাজার কিছু করিলিছি, আরো কিছু করতাম। আর মোটামুটি ভালাউ চলের, বাজারও কোনো সমস্যা এবার ঈদর বাজার বা বাজেট কিতা আপনার? তিন ঈদর বাজেট এক লগে নি না কিতা? তিন ঈদর বাজেট এক লগরউ, এখানে আগে তো আমরা করতাম পারছি না, এখন বাধ্যতামূলক কিছু করা লাগে। কিছু করা লাগে। এখন তো বাচ্চা কাচ্চা তো ধরছে, এই যে আমরা দুই ঈদ করলাম না, এখন তিন নম্বর ঈদও আমরা বাচ্চায় ধরছইন খালি, ভাবিয়ে ধরছইন না নি? ভাবিও তো আছে বাবু, ভাবি তো না। ভাবির খান আগে কইতা, বাদে বাচ্চা আইন। ভাবি নাইলে না, বাচ্চা কথা কওয়া লাগে না, বাচ্চা তো বুঝবায় না। অয়, বুঝবাইরাম। এখন ঘটনা অইলো, যে কিতা দে, এবার কাপড়র দাম কিলা? কাপড়র দাম মোটামুটি ভালা আছে, দোকানদার অকলে অত মানে গত বছর থাকি একটু বেশি? বেশি অইলেও মোটামুটি মানে তারা অত দাম দর বেশি করে না, তারাও বুঝবাইছইন যে এখনকার মানুষ খুব ভালো কথা, মানুষ তিনবার খুব সময় বাজার হাট করা লাগে। কেমন রইছে আপনার কিনার বাকি? ও উন্না নিমু, একটা শার্ট নিবা লাগে। আর বাদ বাকি শেষ? বাদ বাকি। কয়জন ফ্যামিলিত? এই তিনজন। ও, হকলতা জামাই বউ মিলাইয়া তিনজন নি? জি না, এরা বাজারে আলাদা করিলিছে, তিনজন রইছে। ও আচ্ছা, আচ্ছা, আচ্ছা। তো যাই হোক, প্রায় শেষের দিকে, অনেকের ফ্যামিলির বাজার শেষ হয়ে যাচ্ছে, এটাই হচ্ছে বাস্তবতা। ঈদকে ঘিরেই কিন্তু আমাদের এবারের বিশাল আয়োজন রয়েছে। আমরা ঈদকে রাঙাবো, আর রাঙাতে হলে আমাদের নতুন জামা লাগবে। টুকের বাজারের ঐতিহ্যবাহী একটি ব্যবসা প্রতিষ্ঠানে আছি। ভাই সাহেব, আপনার দোকানের নামটা কিতা? জি, মাসুম ক্লথ স্টোর। তো আপনার এটা তো বহুত পুরানা, কাস্টমার যাইন না জানো আপনি আবার? কাস্টমার যাইরা কি দেখি? আচ্ছা, না কই আমরা হয় বিরক্ত অই যাইন যদি। আমরা তো চাই না আপনার কাস্টমার নষ্ট হোক। ইতা সোনার কাস্টমার পাইবা কই, সিলেটর কাস্টমার অইলে সোনার কাস্টমার। ঠিক আছে না রে বা? তো এখন আমরা জানতে চাইরাম আপনার মাসুম ক্লথ স্টোর বহুত পুরানা দোকান, আমি তো বহুত দিন থাকি দেখি। আর কতদিন অইছে বয়স? ইনো আপনার 22 বছর চলে আমরা ব্যবসা। 22 বছর রানিং, মানে মোটামুটি দুই যুগ। জি, আল্লাহর রহমতে ভালো আছে। আপনার দোকান একটাউ নি টুকর বাজার না? না, আছে, আমার জুতার দোকান আছে, মামুন শুজ। মামুন শুজ। জুতার দোকান। আচ্ছা, কেমন চলের ভাই সাহেব ঈদর বাজার? ভালো চলে ভাই, আলহামদুলিল্লাহ। অন্য দিনও আমরা ঝামেলা একটু বেশি থাকে, এখন রাইতে একটু হালকা হালকা পাতলা পাতলা আছে। দিনও ঝামেলা বেশি থাকে? খুব ঝামেলা আল্লাহর। টুকর বাজার তো আসলে রাইত বেশি দেখলাম আমি, অন্য অন্য ঈদও তো রাইতরে বেশি দেখতাম। রাত্রে বেশি হয় আপনারা ওই যে রাষ্ট্রর 2-3 দিন খুব ঝামেলা হয়। ঝামেলা হয়। আর এখন দিনও হয় নি? এখন দিনও বেশি ঝামেলা হয়। ও, তে আমার হিসাবও মনে হয় ভুল করিলিছি, মানে ক্যালকুলেটরও ভুল করলেও তো সমস্যা। জি, আচ্ছা। তা আমি দিনও করলাম না, কই রাইত করমু না, রাইতে ইয়া দেখি কাস্টমার কম আছে। পুরা ঝামেলা। মানে জাম আছে। জি, আর 2-3 দিন, ঈদর 2-3 দিন আগে পুরা ঝামেলা হয়। আপনার ড্রেস কিতা আইছে, আইছে নি? ড্রেস কাপড় হকলতা তো আছে। ড্রেস আছে আপনার। সারারা, গারারা, পাঙ্গাস আইছে নি? পাঙ্গাস, বামাস। ইতা পাঙ্গাস বামাস নি? সবতাউ চলে রে? ও, মোটামুটি সবতাউ আছে না নি? ও, থান কাপড় আছে? ও, তে তো মোটামুটি সব জাতর কাপড় আপনার ইখানো আছে। হৃদয় রাকিবুল, ধন্যবাদ কমেন্ট করার লাগি, শেয়ার করউক্কা, লগে থাকউক্কা। আজকে টুকর বাজার দেখিলাউক্কা, আমরা খেসিয়া উবাইয়া দেখাইমু টুকর বাজার। ও যে ঝামেলা ড্রেস আছে নি? কোনটা এটা? ওটা নি, ওটা? ও দেখো, ঝামেলা প্যান্টও আছে দেখি। এটা ঝামেলা ড্রেস। আর প্যান্ট ওটা নি ঝামেলা? ও ওটা প্যান্ট, আজকে ঝামেলা প্যান্ট মার্কেটো দেখাইছে তারা, এটা বলে ঝামেলা প্যান্ট। ও চাও, ফিতা ফাতা লাগাইয়া। তো মোটামুটি চলের, সবতাউ আছে। আচ্ছা, ধন্যবাদ। মাসুম ক্লথ স্টোরও দেখলাম ঝামেলা প্যান্ট আছে, ঝামেলা ড্রেস আছে। আর ইখানো ফাঙ্গাস জুতা আছে। ওবা, কিতা অবস্থা? ইখানো কিতা ফাঙ্গাস জুতা মিলে নি? বামাস, ফাঙ্গাস বামাস, পালসার, ডিসকভারও আছে নি? তে তো তোমরা জিকাইলে আরো বিপদো পড়মু, হকলতাউ আছে। যাই হোক, উষা, নিশা, পালসার, বামাস, ফাঙ্গাস, সকল জাতর জুতা আছে ইখানো। বুঝছো নি? লাগলে আইতা পারইন। দোকানর নাম ইখান কিতা বা? ইখান নাম, হ্যাঁ, মা শু স্টোর নি? ও, 2 নম্বর দোকান, মা শু স্টোর, অন থাকি আইয়া 2 নম্বর দোকান আপনারা দেখরা। ও দোকান। ভিড় তো চলের দেখি খেসিয়া। কিলা চলের জুতা? বাজার জমি গেছে নি? ছোট বড় সবতার জুতা আছে নি? ইয়া মালিক, কিতা বাড়াইন? ইটা দেখি টাউনর দোকান থাকি আরো বড় দোকান ইখান। হ্যাঁ? প্রচুর দোকান, তারা খুব ব্যস্ততার মাঝে চলরা। দোকানো খুব ব্যস্ততা চলের। আপনারা দেখউক্কা, জুতা আছে প্রচুর, জুতা প্রচুর আইটেম, ফাঙ্গাস, বামাস, তুফান, হ্যাঁ, ঘূর্ণিঝড়, পালসার, ডিসকভার, হয়, চমক, চমক চলা, চমক চলে, কাঁচা বাদাম সব আছে। হয়। কোনখান কাঁচা বাদাম? অগুনি? ওরে বাবা। কাঁচা বাদাম ওটা আছে নি? ঠিক আছে, ঠিক আছে। তো যাই হোক, আমরা আপনারা দেখাইলাম, আইবা না কাস্টমার, 2 নম্বর দোকান আপনারা। কিতা বা কাস্টমার বেটা লইতায় নি? তো লইছো না নি এবো? কাঁচা বাদাম লইতায় নি? আমার মুরব্বিরে এখন কাঁচা বাদাম ধরো, বহুত কষ্ট করে। হুঙ্গাইও না দে, আতো দেও। তুমি না আসছো, ইয়া নিল্লায়। ছোট বাচ্চার লাগি না তোমার লাগি? আর বেটির লাগি লইতায় না নি? ওরে বাবা, মুরা উষা লইছো নি ফাঙ্গাস? আচ্ছা রে, বসো না। সবতা সমান নি, জিতা মারা লাগাইয়া নি? বেটা আরো আগুয়াইল দেবো। জিতা মারা লাগাইয়া বলে লইছইন। যাই হোক, ইবার ইদো আসলে হকলর লাগিও লইরা, কারণ তিন ইদ একলগে তো। হয়, হয়। তো যাই হোক, ইখান কিতা বা? মামুন শুজ নাম দেখতা গেলাম আইজে। কিন্তু দূরবীন লাগবো মামুন শুজ। ও উপরে দি আছে নি? ও উপরে নি হকলতা? ও, কাহিনী উপরে দি মারিচ্ছ তোমরা। কোনো সারারা আছে নি? গারারা? ঝামেলা? আইজ মারে ফাড়িলতাম আজকে টুকুর বাজারর মানুষ দেখাইয়া। যেতা বাটো আছে। এই, আগুয়াও, চলের। আচ্ছা, তাজউদ্দিন লেখছইন, "আমার প্রাণের শহর সিলেট।" ধন্যবাদ আপনাকে, thank you ভাই। সাদিক লেখছইন, "আসসালামু আলাইকুম সাগর ভাই।" ওয়ালাইকুম সালাম। আব্দুর রহমান ভাই, "সাগর ভাই, ঈদ মোবারক।" আপনারারও ঈদ মোবারক। লগে থাকউক্কা, আইজ গেছিলতাম পাঙ্গাস টাঙ্গাস দেখাইয়া। হয়। জানালা। ওবা, ভাই সাহেব অকল, ই অত সুন্দর সুন্দর চুম্বক চাললে জুতা ইতা পাইলা কই? হ্যাঁ? চিটাগাং থাকি আনছো ইতা? খালি চটক মারে দেখি জুতা, কোনটা বুঝলাম না। দোকানর নামটা আরবার করো, আমার শুধু মামুন শুজ। ইয়া মালিক, ইখানর দাম কত? বর্তমানে গারারা 1650 টাকা। কমাইয়া কই, অনলাইনো যার কিন্তু। ও আছে আরোটা আপনার। অসুবিধা নাই, অনলাইনে যাও। ও আছে আরোটা আপনার। হ্যাঁ। পুষ্পা। পুষ্পা। এটার দাম কত? বর্তমানে এগুলো আপনার 1150 টাকা। 1150 নি? জি। আরো আছে। আচ্ছা, আপনার আচ্ছা। বিভিন্ন কোয়ালিটির আছে ভাই, কোয়ালিটি। এর তলে দিন নাটের দেখা যায়, নাট। জি না, এটা আপনার new class, new market, কিতা আপনার new collection. New collection. New collection. আর নিউ কালেকশন আছে বামাস নাই নি, বামাস? বামাস আছে, ওমার দিয়ে আছে বামাস। আর শীতল? সবটা আছে আপনার, আলহামদুলিল্লাহ। ফাঙ্গাসও আছে। জি, জি। জুতা আছে খেসিয়া, তবে আবার আরেকটা বিষয় আছে, সিসি ক্যামেরার আওতায় রইছে রে ভাই, আইন খাই চাইও, ইতা হামলা হকলাইয়া ঢুকিও না এবার। না, সব এবার খবর আছে। হয়। বহুত জুতা আছে, হুরুতাইন, বড়তাইন, বুড়াতাইন লাগাইয়া। সব জাতর জুতা আছে, ডিস্কো বিয়ার, আনা বিয়ার, সব জাতর জুতা, ও দেউকা। দেখরানি কত সুন্দর সুন্দর জুতা, খেসিয়া শেয়ার করো, সবরে দেখবার সুযোগ করি দেও। আর টুকুর বাজার আইতায় মামুন শুজো। ইখানো 1600, 1700, 1800, ইখান, ইটা কত? ইটা কত? 2500 টাকা নি? কমাইয়া কও বাবু, পুরাটা দেখছি তো আমি। মাত্র? সে তো 2000 আইলো বিল। যাই হোক, সুন্দর সুন্দর জুতা বার হইছে, এটা হলো চমক চলু। ও আচ্ছা, এটা ডাইরেক্ট চায়নার জুতা। হ্যাঁ? ডিসকাউন্ট। খুব সুন্দর সুন্দর জুতা আছে, আইলেও ডিসকাউন্ট। ঠিক আছে? জবান দি কইছো, অখন লইলাও, লইলাও। দুনিয়া বদলি যাইবো, জবান বদলিবে না, বুঝছো? ইটা কিতা বেটাইন্তর না বেটিন্তর? আঙ্গুর, ও গুড়ি ফাঙ্গাস। ও, ও, পাইছি তুকাইয়া সারা দিনে ফাঙ্গাস। তাজ শু, হ্যাঁ, ইন্ডিয়ান কালেকশন আছে। তাজউদ্দিন শু, হ্যাঁ। আর ভাই, সত্যি আপনাকে অনেক মজার মানুষ, খুব মজা লাগে। Thank you. মজা লাগে মানে, আমার ভাই সাহেব হকল মজার, হকলদিন মিলি গেছইন আজকে, মানে আমরা একবারে গেছিলিতাম সবে মিলিয়া আজকে। আগামী নির্বাচনো তাইন কাউন্সিলর পদপ্রার্থী। ইগু অইলো চমক চলে, ফান খাইয়া খাইয়া। কিতা লাগি? হয়, হয়, ঠিক আছে। আচ্ছা, অসুবিধা নাই। তো যাই হোক, আমরা মামুন শুজ থাকি বারোই যাই, হ্যাঁ? এই, তোমরা রেডি থাকো, আমরা আইমু। না, না, হয়। ইয়া সুয়েল নি? আমি বুঝি না, টুকুর বাজার অত দোকান আইলো কই থাকি? হ্যাঁ? সারা জাঙ্গালির দোকান নি, কিতা বা? লইলিছো নি? জলদি লও, শর্ট মারি দের মালে, ও দোকান হুকাই গেছে। দোকান হুকাই গেছে সারা। যাই হোক, ইবার তারার ব্যবসা ফাড়িয়া অর। এর লাগি তারাও খুশি, তারা খুব খুশি। আস্তা দিন বেচিছইন খেছিয়া। আর পকেট গরম থাকলে সবটা গরম। ইখান, হ্যাঁ? এর লাগি আগে ভাগে যাইতা কি, বাড়িত তুফান ডরাইয়া আইতাইন না এখন কাস্টমার অকল। কালকে তো আমি নিজেও আটকি গেছিলাম। আগে আসলে আগে পাবেন সুয়েল শুজ। ইখান অত দোকান বা, ইখান তো গাড়ারা মিলের নি? 350 নি? Baby, baby. ভাই সাহেব, কিতা আইছইন নি মার্কেটো? একলা ভাবি কই? না, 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 এগু মাইনা নিছি না আমি। ও, বুঝছি, আপনারা আরেক লাখান। মাশাআল্লাহ, মাশাআল্লাহ। আবার আধুনিকও আইছইন না? ইনশাআল্লাহ, আল্লাহ হায়াত দেউক, তৌফিক দেউক, থাকউক্কা। তে সুন্দর পছন্দ মতো ভিডিও কল দিয়া ভাবিরে দেখাই নিও কিবা, নিবাগি। ভাবিরে কইবা মুখটা ঘুরিয়ে রাখবার লাগি, আর ভিডিও কলে কাস্টমাররে দেখাইয়া চলবা। আধুনিক যুগ, নাইলে কিতা অইবো, ভিডিও কলে মারি দিবা। হ্যাঁ? অসুবিধা নাই, অসুবিধা নাই। ভাবির লাগি ইবার এখান পাঙ্গাস আর এখান বামাস নিবা। জুতা। ভাবির যদি পছন্দ না হয়, বাদে আমারে কইবা, টেকা ফিরত। জি ভাই, লইলিছইন নি? আইজ জমাইলিছি বাজার। আইজ খালি ওষুধ বেচরাম। আইও। চাচা, কিতা খবর? ভাই, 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 ভাই। আচ্ছা, মুখ চলে চিল্লাইও না, মাইনষে মাইর লাগি গেছে, আর বিপদে ফালাই ভাই। যাই হোক, আমরা ইবার দেখাইরাম টুকর বাজার। আপনারা যে যেখানো আছো, দেখিলাউক্কা টুকর বাজারর সুয়েল শুজ। আর ইখানো বয়স্ক একটা শুজ আছে, ভাই ভাই সুয়েল এবং মামুন শুজ। কিতার লাগি রে ভাই, টাউনো গাড়ি বাদিয়া যাইতায়? সিলেট তো ওখানো তো টাউন অই গেছে না নি? হ্যাঁ, 39 নম্বর ওয়ার্ড অই গেছে ওখান। ওখান ইবার হুনলাম সিলেটি মানুষ বুলে বাদি আইরা টুকর বাজার আসানি। হ্যাঁ? ও ভাই আইননি। আইতারা তে কিতা করতা, যে মোটা বাজার, ইলা সিলেট আছে নি কুনু খানো? আগে পিছে, হবায় হবায়, পূবে পশ্চিমে, চাইরো বায় দোকান। হাজানে। তো যাই হোক, চলের তো। আর ওগো, ইনশাআল্লাহ, যত দোকান তোমরা, হ্যাঁ? চলো কে? ফাঙ্গাস আছে নি? বামাসও আছে? পালসার আইছে নি? পালসার। ইয়া, আজকে হকার্স মার্কেট আছি, পালসারে ভরা যে বিকা বিকের পালসার জুতা। আনছো নি পালসার? খালি ডিসকভার মনে নাই। আচ্ছা। যাই হোক, আসলে কিতাবা? কোনটা কইয়া যাও? জমি গেছে এবার। ও ভাই সাহেব, আপনে একটা মেহেন্দি নেউকা। এটা মেহেন্দি লউকা, ভাই, ওকা। না, না, লইলাউকা, লইলাউকা। ওবা চম্মক চলে, এটা মেহেন্দি দেও চাই। হ্যাঁ, ভাই, আইরাম, আইরাম। চম্মক চলে আছেন তোমার ইনো? মেহেন্দির নাম কও আগে, নামে আকর্ষণ। মমতাজ, ইটা পুরানা নাম, নয়া কুনটা কও? কথা। দেখি বে, এই তোমরা হরো। দেখি হরো। ও, তা কিতা, ইটার নাম কিতা? ইগু নয়া নাম পায় না বা। দূর, ইগু কাছে, ইগু ব্যবসায়ী মনে হয়, ইগু নয়া বা। কিরণমালা, কাঞ্চনমালা, জুলজুলি, বুলবুলি, ওটা দেখাও। ওটা নাম সুন্দর। চম্পাবাই নি? আচ্ছা, আচ্ছা, কেমন চলের তো এবার? আমার তালুকদার ভাইরে এটা দৌ সুন্দর করে, যাতে আতো রং লাগলে কিয়ামতর আগ পর্যন্ত উঠে না। ঠিক আছে না নি? টেকা বলে লই, অসুবিধা নাই। হয়, দাও। দাও। বেল্টও আছে নি? হয়। ও কাস্টমার, কাস্টমার আইছইন, দেও, তুলে দি, এই, বেটা তুলে দিও, মজা কিতা, বুঝলাম। আমি মনে হচ্ছে কাস্টমার, ইবা কিতা কুনতা আছে নি? জুতা। ওকে, লাগাই দাও। আমরার চ্যানেলর নাম নি? ইখান বাদে কইমু, অখন আর কইতাম নায়। না, না, কইলে খুশির দরকার নাই, ইটা খুশির দরকার নাই। যে সময় মাইনষে ফোন দিবা বিদেশ থাকি, তো বুঝবা না কোনটা দেখছো। ইগু কিতা শাকিব খান নি মেহেন্দির নাম? শাকিব খান না, ইগু কাঁচা বাদাম মেহেন্দি। কাঁচা বাদাম নি? তে তো তুমি আস্তে আস্তে লাইনো আইরা, অত সময় নাম পাইছো না। আলাউর রহমান ভাই from London, thank you. আপনে লন্ডন থাকি দেখরা, হৃদয় রাকিবুল, সাজ্জাদ চাচা দেখিবা। ও দেখছো, তুমারে দেখিয়া কিতা কইরা অখন, বুঝরায় নি? হ্যাঁ? ও দেখো সাজ্জাদ চাচা, এই লেখছে নি বা সাজ্জাদ চাচা? ও দেখো নিচে। তো দেখরায় নি, তুমার কাম কুনানো ঘটের বা, তুমি খুব জনপ্রিয় মানুষ বা তুমি। হয়। হ্যাঁ। বাড়ির খবর কইলাও, বাড়ির। ওকে, যাই হোক, আইজ টুকর বাজার হকল দেখিলতায়। ওকে, thank you. এই, আইজ চিল্লাইও না, চিল্লাইও না বে। ইদার বাজারো চিল্লাইতো পারে না। আসলে কিতা খবর, আপনে আইছইন নি? ইয়া মালিক, আফার লাগি লইলছইন তো? আফারে লই আইও। কুনদিন আইবায়? আমরাও আইমুনে। কুনদিন আইবায় তে? কুনদিন? এই ভিড় ছাড়া, ভিড় ছাড়া, কাস্টমারে ভিড় লাগি গেছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। ও, ইউটিউবও চলে, ইউটিউবও। সিলেটের ম্যাগাজিন। যাই হোক, প্রচুর কাস্টমার, ও দেউক্কা ভিড় লাগি গেছে। টুয়েল সুট। ই কিতা ওটাই? এ লাইভ দেখি দেখি পড়ি গেছইন কাস্টমার, ই কিতা? বুঝলাম না কুনটা কাহিনী। ও আচ্ছা। ইখান কিতা? আল্লাহ ভরসা। ও পাইলাম রে বা মন মতো এখান নাম। আল্লাহ ভরসা। বহুত মার্কেট দেখাইলাম, কিন্তু ই নামটাও পাইলাম। ও আচ্ছা, অস্থায়ী দোকানে ও পড়ি গেছে। খেসিয়া বাজার চলের। ভাই, আইরাম, আইরাম, আইরাম। হয়। ভাই সাহেব, কিতা খবর? আসুন, বইবার সময় নি অখন, আমি তো গাড়ি চালাইলাম আর। জি হয়, যে ব্রেক মারা আইতো নায়। কিলা চলের? জমছে নি ইবার? তিন ইদর ব্যবসা চলের না এক ইদর? তিন ইদর। আচ্ছা, লঙ্গি কিতা কিতা জাত বার অইছে কইন চাই? হ্যাঁ? হিমালয়। সুরমা নদীও বুলে বার অইছে। আচ্ছা নি। আর গঙ্গা নদী নাই নি? আচ্ছা নি। আর চম্বক চলে আছে নি লঙ্গি? চম্বক চলে আছে নি? এ রে বাপরে, হকলতা বার অই গেছে বা। ইবার এত আইটেম বার অইছে, তিনি দেখানো পড়ি গেছে তো। এর লাগি নামর অভাব নাই, কাপড়র অভাব নাই। তো মোটামুটি চলের না নি? নাম কিতা বা? আল্লাহ ভরসা। যাই হোক, আল্লাহ ভরসা দোকানর নাম, খুব সুন্দর নাম রে বা, হুনিয়া খুব খুশি অইছি আমি। ঠিক আছে না নি? বহুত মার্কেট দেখাইছি, নামটা পাইছি না, পাইলাম আল্লাহ ভরসা। ও ভাই সাহেব, আপনার শরীর তো ভালা আছে নি? খাইতা নি ঠান্ডা উন্ডা? চা না, ঠান্ডা খাইলে খাইতা, আপনে খাওয়াইতাম আমি। হয়। খাইমুনে, আমার গাড়ি চালানির, গাড়ি বন্ধ করে দেওয়া অইবো। যাই হোক, আমরা ও দেউক্কা ভিড় লাগি গেছে, লাইভ দেখাইতে দেখাইতে কাস্টমার আইছইন, লাইভ দেখি দেখি খালি কাস্টমার। ভাই সাহেব, লইলাউক্কা আগে আগে, নাইলে পাইতা নায়, শর্ট মারি দিবো মালে। হয়, দাম দর করি লউক্কা, যার যা লাগে দাম দর করি লউক্কা। হয়। ও বা ভাই সাহেব, দেখো, কারেন্টর শর্ট খাইবায়। আগে পিছে খেয়াল রাখিও। ঠিক আছে না নি? হয়। কিতা করা যায় এখন? ইগু রাইসা নি? ও, রাইসা শুজ রে বা, আমার এক ছোট বইনর নামে নাম রাখিছে। ইখান পাইলা গিলা নাম ইখান, আমি তো আর কেউ পাইতা নায়। ভাতিজি নি? ইটা অইলো কি রাইসা শুজ। টুকের বাজার, মোবাইল নম্বর আছে, কেউ সাতাইলে সাতাইতা পারবা, ও দেউক্কা। ও দেউক্কা। হয়। আচ্ছা, যাই হোক, এখন কিলা চলের আপনারার? দেবইয়া চলের নি? ই কিতাতে কুস্তি লাগি গেলে নি? না। ঠান্ডা আনিলিছো নি? মাশাআল্লাহ, শুক্রিয়া, শুক্রিয়া। ইটা ভালা আছে, খাইতা কইউক না, ভালা আছে। হ্যাঁ? খাইলি না দেখি তুমি, তে আমার লাগি আনলাই গেলা। না, না, তে আর অইলো নি। হয়। জুতা খাও, খাও, খাইয়া দেও। জুতা কেমন চলের তে? নাম কও তে, দুই চাইর আলি নাম কও। কাঁচা বাদাম আছে, গোলাপি আছে, আলাতুল আছে, আল্লাহর হুকুম অইলে বহুত ডিজাইন আছে। আলাতুল এখন বার অইছে নি? জি, জি, ইনশাআল্লাহ, বাস, আলাতুল স্ক্রু মারিয়া দিছে। আর ঝামেলা কোনখান? ঝামেলা? ইয়া ভাই, ও নু ঝামেলা। ও দেখো, ঝামেলা জুতা বার অইছে রে ভাই, আনি বারে। ও, ঠিক আছে। ঝামেলা প্যান্ট, ঝামেলা জুতা, ঝামেলা শাড়ি, এবার ঝামেলা লগ লইছে। ঝামেলা বাজার পাইছে ভাই। এরপরে হারা জীবন শুনলাম মোটরসাইকেলর নাম discover, Suzuki, Pulsar, এখন জুতার নামও বার অইছে, ড্রেসর নামও বার অইছে। জি, জি ভাই। আর কিতা অবস্থাতে আপনার? এখন পর্যন্ত যাউক ভিতরে মাতমুনে, ছাড়ছি এবো। তো যাই হোক, মোটামুটি ইদর বাজার কিলা লাগছে দে? আয়ান আর সাগর ভাই, আপনারে আমাদের ভালো Sony. Thank you ভাই, thank you. আন ভাই, অসংখ্য ধন্যবাদ। হ্যাঁ, কউক্কা ভাই। আলহামদুলিল্লাহ ভাই, গেছে বার লকডাউনর কারণে মালটাল বিকতাম পারছি না, ইনশাআল্লাহ, আলহামদুলিল্লাহ, অনেক মালটাল বিকের ভাই। কাইল থাকি আজকে কাস্টমার বেশি আছলা নি? জি, আলহামদুলিল্লাহ, কালকে তো কিন্তু বহুত কাস্টমার আছে। এ তো তিন ঈদর মার্কেট একলা একলা এবার না নি? জি। তিন ঈদ তো করা গেছে না, 3 বছর। না ভাই সাহেব, করোনায় লকডাউনে খাইলিছি। এইবার চলের। এবার আল্লাহর হুকুম হইলে বাচ্চা কাচ্চা দোয়ায় কিসমতে দিরা আল্লাহ। যাই হোক, রাইসা শুজ, ছোট বড় বুড়া জোয়ান, জুতা আবিতা, সবতার জুতা পাওয়া যায়। হ্যাঁ। খাও, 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 হারা দিন রোজা রাখছো তুমি, খাও, পেট ভরিয়া খাও। তো যাই হোক, আমরা রাইসা শুজ দেখাইলাম, আপনারা চাইলে আইতা পারইন। ভাই সাহেব, ভালা আছইন তো? অয়, রাইসা শুজ আউকা, আমি যে কইলাম ফুরুতা, বেউতা, হকলতার জুতা পাইবা আপনারা। অয়। অয়, হনো আরো আছে নি? ও বা, ইগু দেখা যায় গরিবর মার্কেট ও সাইড। হ্যাঁ? গরিবর মার্কেট চলের নি? এই হকল ভাই আঙ্গুল দেবে, এগু খালি বাবার দেখছো নি, দূর। আছাও দেখছো নি? সব মাল দেখছো নি? ইটা গরিবর মার্কেট, ই সাইড, না নি? যাই হোক, 150, খালি 150, খালি 150, রাইসা শুজ। আর জুতার দোকান দেখাইলাম। ভাই, আমার খান লইয়া ব্যস্ত। আর মনে দেখছো না জীবনে কুনু খানো। ও তো দিয়া খাইলিছে, হামাইয়া দেখো টুকর বাজানি না জনতা দেখা যার। যাই হোক, আপনারা দেখউক্কা, আমরা দেখাইরাম আপনারারে টুকর বাজার, ওই যে কোলা মার্কেটও মেন্দি চলের নি? খেসিয়া চলের না থুড়া থুড়া? ও, বুঝছি, মেন্দি নু ইবার নাম বারইছে না, Pulsar, discover, fungus, ঝামেলা, জুমেলা, ইতার নামে নু বারইছে না। এর লাগি মেন্দি কম চলে। তুমরা নাম লাগাইতা পারো না নি? কাস্টমার আইলে কই, "এগু পালসার।" ই নাম ভুল করি দিলাইছো। কনে, হ্যাঁ? কাঁচা বাদাম দিছে নি? কোনটা দেখি? কই? দেখা, কাঁচা বাদাম? ওটা নি কাঁচা বাদাম? ওগুলা নাম কইয়া বেচিলিও, রঙ্গিলা, পরিমণি, ওটার নাম কইব কাঁচা বাদাম, জিক্সার, পালসার, ওটা চলে, উলি লাগাই দিতায়। বুঝছো নি? চলের তো? পালসার চেইন আছে নি? মালা আছে না? ফাঙ্গাস নাই? আছে নি? ঠিক আছে, তো চলো। যাই হোক, বহুত দোকান বইছে, পালসার জিক্সার লইয়া, ইতা অসুবিধা নাই, চলের, চলবো ইনশাল্লাহ। আর লগে ফার্মেসিও আছে, ওষুধও নিতা পারবা। কেউর পেটো বেদনা, মাথাত বেদনা, গ্যাস্ট্রিক, আলসার, ক্যালসার, যা আছে, ইতা ওষুধ নিতা পারবা খেসিয়া। ইনো ই সাইড অইলো জুতার কারখানা, আর ই সাইড অইলো গিয়া তোমার ফার্মেসির কারখানা। বালা বালা ফার্মেসি ইখানো আছে, দেশি বিদেশি সব ধরনের ওষুধ পাওয়া যায়। ও দৌকা, ও দাদা, বালা আছইন নি আপনে? ও দাদা, আপনে বালা আছইন নি? চলের তো আপনার? খুব পুরানা মানুষ আপনে, অনেকে কইন আপনারে দেখাইতাম। मिलना, बातें करना बड़ा अच्छा लगता है। बहुत अच्छा लगता है। और ব্যবসা কি लगता है? আচ্ছা, ওর দোকানে। আচ্ছা, আচ্ছা, চলের। হ্যাঁ, ইটা অইলো গি ফার্মেসির এলাকা, ফার্মেসিতে ভরপুর। আর নিরাময় মেডিকেল, আর এগুলো লাগে আসাদ মেডিকেল স্টোর। আর ইটা আসলে বিনামূল্যে অ্যাডভাইস। খুব সুন্দর ফার্মেসি, তারার ব্যবসা চলের খেসিয়া। ইখানো এক, দুই, তিন, চাইরটা ফার্মেসি। ওষুধ ইখানো নাই কইয়া যাইতা পারতা না, সব জাতর ওষুধ পাওয়া যায়। টেকাও দিবায় নি আমারে? ইতা অত কম টেকা অইতো নায়। হয়। না, না, বিনামূল্যে কইছি ওষুধ পাওয়া যায়। না, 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 অসুবিধা নাই। বিনামূল্যে চলউক, আর এক লগে দিলাইবায়। ঠিক আছে না নি? ওকে, অইবো। যাই হোক, চলতেছে ফার্মেসিতে ব্যবসা। আর বেশ কয়েকটি ফার্মেসি রয়েছে, তার মধ্যে আসাদ মেডিকেল স্টোর। আসলে সবসময় আসলেই দেখা যায় কাস্টমারের ভরপুর। আমরা আসলে সবসময় আসি রাত, রমজান মাসে প্রায় রাত 2টা পর্যন্ত সম্ভবত খোলা থাকে, আমরা দেখেছি, এবং এভাবেই কাস্টমার সবসময় আছেন। তা আপনারা আসবেন, বিশ্বস্ত প্রতিষ্ঠান আছে এই সাইডে। এখানে দুটি ফার্মেসি আছে, যেটা নিরাময় মেডিকেল কেয়ার এবং আসাদ। এগুলো অনেক দিন থেকে তারা এখানে ব্যবসা করছেন। আমরা চাই আপনারা আসেন টুকের বাজারে, এখান থেকে আপনাদের আসলে ওষুধগুলো নিয়ে যান, ভালো ওষুধগুলো, ভালো মানের ওষুধগুলো। ওষুধের মধ্যেও বিভিন্ন ধরনের ভেজাল রয়েছে, আর সেই ভেজাল মুক্ত থাকার জন্য কিন্তু আপনারা আপনাদের পছন্দের ফার্মেসিতে যেতে হবে, আর সেখান থেকে কিন্তু আপনারা ওষুধ নিতে পারেন। তা আপনারা আসবেন এখানে টুকের বাজার আসাদ মেডিকেল স্টোরে। আর নাম্বার আছে, যদি কেউ ডিস্টার্ব করতে চান, নম্বরে কল দিয়ে, প্রোভাইডার হচ্ছেন আব্দুল আহাদ, আপনারা ডিস্টার্ব করতে পারবেন। নাম্বার দিয়ে দিয়েছি, অথবা কোনো পরামর্শ নিতে চাইলেও নিতে পারবেন, কোনো অসুবিধা নাই। আর অনেক বন্ধু বান্ধব আছইন, ওনার পুরানা বন্ধু বান্ধব যারা বিদেশ বহুদিন থাকি নম্বর নম্বর পাইরা না, তুকাইরা মনে মনে, ও নম্বর আছে, আপনারা ও দেখো নম্বর কল দিলেও তাইলে পাইবা। তো ধন্যবাদ, লগে থাকউক্কা। টুকের বাজার জমি গেছে, জমের, ব্যবসা চলের। Hi, you ma? Are you so fine? You? Ani? Ini work combo? ঠিক আছে। বায়ু ফানে, হ্যাঁ? ঠিক আছে, চলতেছে। বহুত পুরানা মানুষ, খুব ভালা মানুষ। মাততা পারইন না, কিন্তু এত বুঝ আর এত ভালা ভালা কাম জানইন। ইনশাআল্লাহ, আল্লাহ তাআলায় দিছইন। আমরা বহুত দিন থাকি দেখি তাইনরে, ঠিক আছে না নি? কাম চলের নি কাম? চলের। হ্যাঁ? হ্যাঁ? 1000 টেকা রুজ। কত রুজ তাইনর? মানে কিতার কাম করইন? বাঁশর ঘরগুলা ঠিক করি না। বাঁশর ঘর, কাঠর ঘর। 1000 টেকা রুজ। আসলে বাস্তব প্রমাণ পাইলাম যেটা আপনারা দেখেন, তাইন কিন্তু খুব পুরানা মানুষ এবং যদিও মুখে কথা বলতে পারেন না, কিন্তু অনেক জ্ঞান বুদ্ধি রয়েছে, আল্লাহ তাআলা দিয়েছেন। ভালো কাজ করেন এবং রুজ হচ্ছে 1000 টাকা। বাড়ি তো শাহপুর না নি? শাহপুর বাড়ি। মোবাইল আছে নি মোবাইল? হ্যাঁ, কাম চলের নি কাম? বেজি। কাম খুব বিজি চলের, ইনশাআল্লাহ সবে দোয়া করবা তাইনর লাগি। বাচ্চা কটা বাচ্চা? কটা? তিনটা বাচ্চা। হ্যাঁ। বিয়া দিছে? মাথা নষ্ট নি এটা? ইয়া আল্লাহ। আপনার গাঁও না নি মামা? পাশর বাড়ির নি। তো যাই হোক, তাইন খুব ভালা কাম জানইন। রুজও বুলে 1000 টেকা। এরকম মানুষ আসলে পাওয়া খুব কঠিন। আবার বয়স তো অই গেছে মনে হয় 70 অইবো। বয়স কত? 70 অইবো বয়স। মাশাআল্লাহ, আল্লায় অনেক ভালো রেখেছে। এবং কিতা কইছেন? ও, ভাত খায় না, ওই যে বাচ্চা যেটা আছে, ভাত ফালাই দেয়। বুঝছি, বুঝছি। যাই হোক, ভালা থাকউক্কা। আমরা দোয়া করমু, আমরার লাগি দোয়া করবা। হ্যাঁ। ওকে, ওকে, হ্যাঁ। ওকে। ওকে। যাই হোক, আসলে বাক প্রতিবন্ধী, আসলে তিনি মুখে কথা বলতে পারেন না। হ্যাঁ। কাপড় কিনছইন নি? দেখো সাহেব, এটা বাচ্চা, হ্যাঁ? খুব কষ্ট তান বাচ্চা লইয়া, না নি? দিবনে আল্লায়, আল্লায় দিবনে। তাইনর একটা বাচ্চা পাগল, খুব, ওই যে কাপড় চোপড় ফাড়িলায়, অখান কইরা, অখান বুঝাইতা চাইরা আর কি। অথচ তাইন এমন একজন মানুষ, আমরা হুরু থাকতে মাথায় দেখিয়ার যে তাইনরে বিভিন্ন জাগাত মিলে, ঘরর কাজো, ঘরর চাল, ঘর বানানি, নৌকা বানানি, বহুত জাতর কাম জানইন। রুজ অইলো গি 1000 টেকা। ঠিক আছে, ধন্যবাদ। হ্যাঁ। ও দেখো, কাস্টমার দেখছো নি, লাইভো দেখি দেখি। ও ভাইসাব, ও মাজন ভাইসাব, দেখরা নি? দেখউক্কা আমরার পাওয়ার কিলা। আমির হোসেন সাগর। কাতার থাকি দেখতাম আপনার। কাতার থাকি দেখতে তখন মাতিয়ে যাও, কাতারো ভাইসাব অকলে দেখবা। অসুবিধা কিতা? একটু বডি বিল্ডার, ও একটু কি? Hi, body builder, how you? I knew you. ও, তাইন বাংলাদেশি নি? তে বাংলা মাতরা, তাইন আগুয়া অই যাবে, বুঝতা নায় তাইন। ভালা আছইন তো? জিম করইন নি, জিম মানে কুস্তি? একটু দেখাও চাই মাসুলটা। ইদর বাজারো বিকবো ভালা, দেখাইলাও। যাই হোক, ভাইসাব, কিতা অবস্থা? কাতার থাকইন? দেখইন নি আমরার ভিডিও? মাশাআল্লাহ। ইতা দেখছইন না আসাদ ফার্মেসি আর আগে? আসাদ ফার্মেসিতে আমি প্রায় সময় ঔষধ নেই। আমি বিগত 2 মাস ধরে বাড়িত আইছি। হ্যাঁ। আমার ভাইর ফার্মেসি থাকি আমার আম্মার ঔষধ কন্টিনিউ ওষুধ ফার্মেসি বা অন্যান্য ফার্মেসি থাকি নেওয়া করি। কোন জাগাত বাড়ি আপনার? আমার বাড়ি সোনাতলা। সোনাতলা। আমরার ভিডিওগুলা দেখইন সবসময়? ইনশাআল্লাহ, আমরা কাতার থাকি। দেখি, জি, ইনশাআল্লাহ। আচ্ছা, ইনশাআল্লাহ, আপনারা কাতারর বন্ধু বান্ধব যারা, তারারে ঈদ মোবারক দিলাউক্কা। সালামু আলাইকুম, সম্মানিত কাতার প্রবাসী সকল, আপনারা জানেন আমি কাতার থাকি আইছি দেশো ছুটি। সবাই ভালা থাকবা, দোয়া করবা যাতে ছুটি কাটাইয়া আমি আমার গন্তব্যস্থলে চলে যেতে পারি। আসসালামু আলাইকুম। ধন্যবাদ। কোন জাগাত থাকতা কাতার? কাতার দোহাত থাকি। দোহাত? দোহা। যাই হোক, কাতার দোহারের বন্ধু বান্ধব যারা আছেন, ওনাকে দেখলে একটা কল দিবেন যে আমরা দেখেছি, উনি খুশি হবেন। এবং আমি বিশ্বাস করি যে আপনারা দেখছেন ওনাকে এবং আপনারা চিনেন, আপনারা অবশ্যই দেখে কল দিবেন, এটা আমি বিশ্বাস করি। তো আপনারা অনেকেই কমেন্ট করেছেন, আসাদ ফার্মেসি আপনাদের অনেকেরই পরিচিত, আমরা অসংখ্য ধন্যবাদ। আপনারা আবার আসবেন আসাদ ফার্মেসিতে। আমরা ভালো জিনিসগুলো আপনাদের কাছে উপস্থাপন করি যাতে আপনারা কোনো জায়গা থেকে প্রতারিত না হন, সেই বিষয়গুলো আমরা একটু বেশি করে। বন্ধু, কিতা খবর? আমার বন্ধু আইছইন, ভাইসাব ভালা নি? আমার বন্ধু বাজার করলিছো নি? কিলা চলের ও ভাইসাব, বাগদাদ? ইদর বাজার কিলা চলের আপনারার? কাস্টমার তো দেখি ভরা আপনারার দোকানো। জমছে নি বাজার? বাগদাদ ফ্যাশন, এটা আসাদ ফার্মেসির পাশেই রয়েছে বাগদাদ ফ্যাশন। অনেক ভালো ভালো আইটেম আছে তাদের দোকানে, অনেক ধরনের মাল আছে, পাঁচমিশালি সব ধরনের মাল আছে। ভাই সাহেব, কিনতা নি? আগুকা, কিনতা নি? দুই দিন বাদে পাইতায় না, শর্ট মারবো। দূর ও বেটা, চাচিরে বাদে বিপদো ফালাইবায়। ইবার কিবা তুমার কপাল খারাপ অইয়া চাইছে, ইবার থইয়া যাইবা। ও বা যাইতা নি, অনো যাইতা নি, যাউকা। হয়। যাই হোক, কাস্টমার প্রচুর আছেন। আর খোলা, ও মাতাইমু বেটা আমার, মুরব্বী মানুষ। তো যাই হোক, বাগদাদে কাস্টমার প্রবেশ করেছেন, আমরা চাই না কাস্টমারকে ডিস্টার্ব করি, তারা ব্যবসা করবেন, এটাই আমরা আশা করি। তবে বাগদাদে ভালো ভালো কাপড় আছে এবং ব্যবসা এবার জমেছে, তিন ঈদের ব্যবসা একসাথে হচ্ছে, Pulsar, Gixxer, discover এবং পাঙ্গাস বা মাছ, ফাইবা টাইবা সব ধরনের কাপড়, জুতা হকলতা আছে। পুষ্পা, জারারা, সারারা, গাজা বাবা, ইল্লাল্লাহ, ইল্লাল্লাহ, সবতা আছে। ইবার অত নাম হুনছি আগে, কইয়া লাভ নাই, সব জাতর নাম আছে। না, না, thank you ভাই, thank you. ও ভাই, আউকা। ও দোকা জামেলা, জামেলা প্যান্টর নাম। ওটার নাম ইবার জামেলা বার অইছে। জামেলা দেখইন তে, আমি মিছা কইরাম না, ও আচ্ছা, জামেলা কতটা? ইগুর নাম অইলো জামেলা। অনো যাইতা নি, অনো গেলে দেখবা। এই রাস্তা তো। হ্যাঁ? হয়, ইগু কাঁচা বাদাম। না বা, ইগু জামেলা বা। ইগু জামেলা, ইগু জামেলা কইও কাস্টমার। ইগুর নাম অইলো জামেলা। আর কাঁচা বাদাম আছে, ও গাড্ডিত মনে হয়। ও হঠাৎ কাঁচা বাদাম, ও যে, ও ভাই সাহেব, ও, বাড়ি কই? মার্কেট শেষ নি আপনার? কয়জনর রইছে আর কয়জন করছইন? আর করছইন কয়জনর? তে তো মোটামুটি অর্ধেক অর্ধেক অই গেছে সবর। ঈদর আগ পর্যন্ত বুঝইন নি পুরা অই যিবো? আচ্ছা, thank you, thank you. ইবার বাজেট কিতা, তিন ঈদর বাজেট এক লগে নি না এক ঈদর বাজেটউ? আর গত দুই ঈদ যে করলা না? কিপটামি করি না, ব্যবসায়ী অকলরে দেও ইবার টেকা উকা। রুজি তো বহুততা কররায় বা ভাই সাহেব। হ্যাঁ। মানে বলাইয়া নি রাখি। তে হিলা অইলে ঠিক আছে, দিলাই লইলি একটু ফলাইয়া। যাই হোক, বাগদাদ ফ্যাশন, টুকের বাজার আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি। আমরা মোটামুটি উবা হতে যাই ভাই রে বা। অত সকালে ভালা আছইন নি? আচ্ছা। তোমারে পাইলাম না, ফুয়া তো বিদেশ দিলাইছি। ফুয়া দিলাইছো নি? কোন দেশো দিছো? সৌদি। কেনে, এনে চাকরি ছাড়িয়া বিদেশ দিলাইলে? পাঁচ রমজান গেছে। ও ভাই, ও দেখে যা, দেখে যা। ও ভাই, ও ভাই, আও রে ভাই, ও ভাই, ও ভাই, ও ভাই। কিতা অইছে? ও বা, না রে বা, ইলা আমার চাচারে, ইলা আমি তো পাইছি না কুনু সময়। না, না, চাচা, কিতা রে বউ? কিতা ঘটনা কিতা? কিতা ঘটনা? ও কিতা কইন? জেলো বুলে দুইবার গেছো। ও চাচা, ঘুমাইছো না রাইত? একটু যা আসো রে বা, তোমার মুখখান বেজা দেখলে আমার খুব কষ্ট লাগে। ও, ঠিক আছে। ও তো বেটা, তোমার সুন্দর মানুষ আসলে সুন্দর লাগে বেটা, তুমি ইতা করো না। হ্যাঁ? ও নাই। না ভাই রে, ইতা মিছা মাতিও না, আপনারে দেখরা আপনার নাতিয়ে। ও, আপনে একটু চাউকা, আপনার নাতিয়ে দেখিয়া কর, নানারে দেখিয়ার আমি। ও, হৃদয়ে কর, আমার নানা দেখি কেন মাঝে। যাই হোক, তোমার নানা দেখো না, বালা ইল্লাই। হয়। ও, এটা উছিলা লাগাই দেও, বউ নাই, বাড়ি নাই, কুন্তা নাই। বেটার বউ আছে নি? বউ বুড়া। এ বেটাও বুড়া। তে বেটা বউ বুড়া, বুড়া অইতে জোয়ান অইতো নি অখন? না, বুড়া। ইতা কিতা বেটা? ইতা অত লাগ কেনে তোমার? এরা উছিলা কিলা বাঁচতে? এরা উছিলা লাগাই দেও। না, বেটা শরম পাইরা। শরম পাইরা। উছিলা লাগাই দেও। ও বা, কিতা করতাম অখন? কও চাই। চাচি অতকু দেখিলতাম নি? মরতায়, মরতায়, ও চাচিয়ে গুতাইয়া তোমার মারবার লাগি জাগা পাইরা না। শুটকুট পিন্দাইন নি? যাই হোক, চালান দিলা এরা বা কালকে, উফতা আরো জরিমানা অখন অইবো। যাই হোক, চাচা, ভালা আছো তো? মনসুর আহমেদ, অনেক দিন পরে টুকের বাজার দেখলাম। সাগর ভাই, অনেক ধন্যবাদ। আমরার লগে থাকউক্কা, সাবস্ক্রাইব করিয়া রাখবা, বেল আইকনো টিপা দি রাখবা। আমরা দেখাই প্রায় সময়, সময় উপযোগী ভিডিওগুলা দেই টুকের বাজার থাকি। অনেক কমেন্ট থাকে, আমরা, অনেকে ফোন দিয়াও কইন, এর লাগি দেখাই। আর কত কলার আলি? 15 টেকা বড়গুন নি? 20 টেকা। আর একবারে কম দামি কত? আর আজও কত? ও, ইটা কার দোকান ওগু? সে ঘুরে দেখি তোমার নি? চাচির দোকান ইটা। লাগে না চাচির শাড়ির লাখান। আচ্ছা, যাই হোক। যাই হোক, আমার চাচা অনেক পুরানা মানুষ আর খুব ব্যবসা করইন সব সময় টুকর বাজার, এর লাগি আমরা একটু মজা করি, মজা করলাম। তো যাই হোক, টুকর বাজার আমরা এক নজরে দেখাইলাম আপনারারে এক সাইড, আপনারা অবশ্যই আইবা, দেখবা। আর বাজারর ও সাইড দেখাইলিছি, ও সাইড দেখাইয়া শেষ করিলিমু, ওখান দেখাইয়া। হায় হায়, বাবা, কিতা খবর চলে? মেহেন্দি কিতা ফাঙ্গাস মারইছে নি? আটাইলিছো নি? তোমরার মনে করো নয়া নয়া আইটেমর মাল আছে, ফাঙ্গাস, জিক্সার, বামাস, ফাইবা, শীতল। এর লাগি তোমরা তাড়াতাড়ি বেচছো। এগু কোনটাও নাই, ইটা একটাও নাই এগুর দোকানো। নয়া নয়া যেটা আছে ওটা চলতো অইবো, সময়র লগে তাল মিলে, ঠিক আছে না? ওকে, কালকে আইবা মাছ বাজারো গল্লিত। হয়, হয়, চলের তো? চলের নি? পান খাইয়া হকল টেকা লস করলি ভাই। একটা পানর দাম 60 টেকা, তো লাভ করবায় কিলা? হ্যাঁ? সিলেটি হকল পান খাইয়া মরলাও, বাবু মরইন সিতার বাদে, খাইতে খাইতে শেষ, কুন্তা নাই শেষ গেল। ঠিক আছে না চাচা? না খারাপ বলেছি? বালা বলেছি নি? আমি বলে বালা বলেছি, হুনরায় নি? বালা বলেছি। ও ভাই সাহেব, আপনে বালা আছইন তো? আমি ঘুরিয়া ঘুরিয়া কই আপনার কান্দা আনাইয়া শেষ করমুনে। আপনার, না, আপনে বালা আছইন তো? আলহামদুলিল্লাহ, যেলা দোয়া করছইন, পবিত্র মাসর খাতিরে আপনার বালা না থাকলে এই মুখ পাই। যাই হোক, তো আমি তো দোয়া করছি আপনার লাগি, থুড়া দেউক্কা আমারে। আপনে যখন বালা আছইন, না কিতা রো? হয়, হয়। ইতা দিলে অইতো নায়। দূর মিয়া, ইতা বেঞ্চে করিল্লাই মিয়া। না, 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 না। ইতা বেঞ্চে করিলা, অত ছোট নি বেটা মন তোমার, হ্যাঁ? না, না, দিতায় তো বালা লুট দিতায় বা, বালা ও হল দিলাম না এক লগে। ই কাম হিকলায় কিলা এখন কলা বেচা? তাইন কি জাত কাম হিকছইন দেখরায় নি এখন? হ্যাঁ? হ্যাঁ? 10 টেকার কলা দি 20 টেকা লইরা, ইতা কিতা আমরা গেছে যায় না নি খবর বুঝো? সবতাউ যায়। ঠেলা খাই, ঠেলা খাইবায়। ঈদ বাদে। ঈদ বাদে। বুঝছইন নি? হয়, হয়। অত সুন্দর করি আপনারে কলা খাবাইয়া দিলাম, পেট ভরাইয়া। আমার তো মনে হয় না, আমার তো মনে হয় না তোমার কান্দা থাকি, কান্দা তো আইছে আস্তা রমজানর মাঝে, ও আইলাম আজকে। ভাই, সপ্তাহ 2 দিন আইছইন আপনে, আইয়া আমারে 10 টেকা অই নিছইন ডেইলি। সে ডেইলি নি? হয়। কত বড় ইমানদার, আমি বলে 10 টেকা অই নেইমু, ওলা বুঝো। ও ভাই সাহেব, আরে ও মাই গো, এই লিপস্টিক লাগান তোমার ইল্লা। হ্যালো। ওয়ালাইকুম সালাম। লোক। কোন জায়গা থাকি? ও, আচ্ছা, আচ্ছা, কও চাই, কও। ভাই, হিবা এটা, আর হিবা কানে দিয়ার ওটা কিতা ভাই? আচ্ছা, আমরা ছাড়ছি, ইনশাআল্লাহ, যা আইলো, আইবো, অসুবিধা নাই। ঠিক আছে? মাতমুনে পরে আমি একটা প্রোগ্রামও। এই যে কাল্লা কাপ্পু আইছে দেখি। আম্বরখানার, আমি তো হল ভাই, সব জায়গায়। তো কিতা অবস্থা? কাল্লা কাপ্পু কেন সারা? মানে একটা ভাব লই আলাদা, আলাদা, হ্যাঁ? হ্যাঁ। মানে কালা রইছে, কালা অইছে না এখনো। চুলত তো স্টাইল করা বা। চুলত তো ঠিকঠাক। ভাই সাহেব, ইলা দেখারা কিতা? ইতা ঈদর গরু না? ও, তেরা বেরা। মাইনষে তোমার বা কিলা সার দেখরায় নি? যাই হোক, উন্নাও লগে না কিতা? দেখি করে দি দেখাওতে। উন্না দেখাওতে। ইয়া মালিক, ই কিতা বাড়াইন অবস্থা। যাই হোক, তারপরেও ভালো লাগে। मेरा पाकिस्तान है, बांग्लादेश डिजाइन है ना? मेरा पाकिस्तान है, तुम पाकिस्तान है ना? ইয়া মালিক, আমার ডিস্কো মারা দেখে হয়। হয়। যাই হোক, তো কিতা খবর, ভালা আছো তো? হয়। যাই হোক, মনো কিচ্ছু নিবা না, মজা করি মাঝে মাঝে আমরা, ঠিক আছে না নি? মজা করি। চলের তো মোল্লা ভাই? ইনশাআল্লাহ, ইনশাআল্লাহ। চলউক, চলতো সব মিলিয়া আমরা ভালাউ চলি। কিতা কও, মাইজো ভাই সাহেব? হ্যাঁ? মার্কেট দেখাইছে। জি, ইনশাআল্লাহ। তো যাই হোক, আমরা আজকে আপনাদেরকে টুকুর বাজারের একটি অংশ দিলাম। চেষ্টা করব আর একটি অংশ দেওয়ার জন্য আগামীকাল কোনো এক সময়। তো আমরা সব সময় আছি সিলেট বিভাগ ঘুরে ঘুরে। আমরা ছাতক গিয়েছি, সুনামগঞ্জ গিয়েছি এবং আপনাদেরকে পাগলা মার্কেটের অবস্থা তুলে দিয়েছি। আমরা সিলেট বিভাগের প্রত্যেকটি জায়গাতে যাওয়ার চেষ্টা করছি, ঈদে কি অবস্থা, কি হাল আছে, এই বিষয়গুলো তুলে ধরার জন্য আমরা কাজ করে যাচ্ছি। আপনারা সবাই সময় উপযোগী ভিডিও পাওয়ার জন্য আমাদের সাথে থাকবেন। ওই, তুমি কইবা? ও, এগু আজকে শুনছি আমি, আজকে আমারে যে কইছে। কিতা আছে? সমস্যা কিতা আছে? রাস্তা আমার স্টক করে। আচ্ছা, আচ্ছা, কিতা করবে? বাচ্চা কটা দেন? দুই পোয়া। আমি কই, হিদিন দেখা অইলো, ইফতার মাহফিল অইলো। ওকে, দেখা অইবো নে? ফোন দিমু নে আমি। ও, কিতা কইলা, চমক চলে? চলের নি? চলের তো। ওয়ালাইকুম সালাম, ভালা আছইন তো? ও ভাই, ইনশাআল্লাহ, ইনশাআল্লাহ। প্রবাসী অকলে ইবার কিতা কইতাম, তুমরার দুখ তারা হুনছইন না। যারা হকল পাসওয়ার্ড দিছইন, খালি দিয়া কইছইন, খালি কাপড় লইতা। কলা আর দুধ খাজুর নিতা না। অয়। এরার পাসওয়ার্ডে যা টেকা আইছে, সারা খালি কাপড়র তলে যার, আর জুতার তলে। খালি ফাঙ্গাস, বামাস, Gixxer, Pulsar, discover, অতা লইরা খালি। ঝামেলা। ইবার প্যান্টর নামও বার অইছে ঝামেলা। 45 টেকার তো 45 বেচে তারা। হ্যাঁ? তারা 50 টেকা বেচে, 40 টেকা কলা, এখন 70 টেকা। না ভাই, খানাখা বেজালটা লাগাইও না। না, না, বেজাল না, তারা দিতে হবে। খানাখা আর বাদে পুলিশ উলিশে বান্ধাইবা বেটারে। না, না, তারা দেওয়া যায়। ও বা, অত দুশমন কেনে তুমার? সীমা ছাড়া নি? অয়। না, খাওয়ার সময় এখন ডিস্টার্ব দিও না, এখন ভিটামিন চলের। ভিটামিন চলের এখন। জি না, ভিটামিন চলের মানে, তারা আমরারে খাওয়ায় না বালা বুলা। অন্তাই এজরা খাইলাও গে যাও। জি না। যাই হোক, হুজুর, বালা আছইন তো? আচ্ছা, আচ্ছা, শরীরগত বালা তো? ইনশাআল্লাহ, বালা থাকউক্কা। তো যাই হোক, চমক চলে ওদিকে মার্কেট আরোটা আছে, মানিক মিয়া মার্কেট নয়া অইছে, ইটা দেখাইমু নে অন্য সময়। আমরা আজকে অউ সাইড থাকি দেখাইলাম। চাচা কিতারা ও খেলান তো মনে হয় হেরান অই গেছো। ওকে। আর অউ দেখো চমক চলে দোকান এটা আছে এখানোর মাঝে। তো মোটামুটি চলের সবটা মিলে। কিতারও চলে নি মাজন? মাজনটা দেখা। আচ্ছা, সব কথার শেষ কথা অইলো গি অকটাউ, শালো যেতা কইবার কইলে, হাছা কথা। টুকুর বাজার আইউক্কা, আর আপনারা পছন্দ মতো হকলতা খোলাবা করো। ইয়া মালিক, আমার ভাইয়ে খুব কষ্ট করি চাইরা রে বা। কিতা অবস্থা, চলের নি? জি অয়, জি অয়, চলের। চলের, কয়দিন চলবো ব্যবসা? ও তো ঈদের আগের দিন পর্যন্ত। ঈদের আগের দিন পর্যন্ত নি? মোটামুটি বালা আছে না নি? মেহেন্দি আছে নি, পাঙ্গাস টাঙ্গাস ইতা? পাঙ্গাস নাই। বামাস আছে নি? জি, নাই, জি। পালসার, ডিসকভার, ইতা আইছে না নি? কি জাত মোমো? খালি মমতাজ। খালি মমতাজ নি? এই রাস্তাটা ছাড়ো রে বা, একটু ক্লিয়ার করো রাস্তা। যাই হোক, আমরা, হ্যাঁ? হ্যাঁ, যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছি। কিনা? আচ্ছা, যাই হোক, অসুবিধা নেই। তা আমরা এখন আপনাদেরকে এটা বলবো যে আপনারা টুকুর বাজার আসেন, শহরে যাওয়ার কোনো দরকার নেই, টুকুর বাজারে সবতা আছে। কেনে বা? না বা, ও তো তুমি, না রে বা, ও তো বেড়াটা লাগাইলে। হ্যাঁ, আপনারা টুকুর বাজার থেকে ঈদের বাজার সেরে ফেলুন একদম। অনেক দোকান আছে, গরিবের মার্কেট আছে, ধনীর মার্কেট আছে, সবের মার্কেট আছে। আর শহরে, হ্যাঁ, সুদও টেকা দেইননি। হাজানি। সুদও বাজারো চলে নি। আচ্ছা, যাই হোক, সুদও চললে আর কিতা করবা, যারা খাইবো তারা বুঝবো। তো সব বালা থাকউক্কা, নিরাপদ থাকউক্কা আর সুস্থ থাকউক্কা। বিদায় নিলাম গি, আল্লাহ হাফেজ। চলের, চলের আগে। চলের। হ্যাঁ? আরে। ও ভাই, দেখাই। অনো দেখাও। তুমি বুলে কিতা পারো? জি না, পারি না। দেখাইলা, সময় দেখাও, এমনে দেখাই লাভ আছে, এমনে কামে দেখাও, দেখাও। ওরে বাবা রে ভাই, ও কিতা বে, এটা রাস্তা যাবে। ওকে। রাস্তা যাবে ঘুমাই।